안녕하세요. 조부경입니다. 이번 미드나잇 라디오에서는 새벽 감성에 젖어보는 시간을 가져보려고 해요. 그래서 제가 평소에 우연히 보았던 시들 중에서 제 마음에 와닿았다고 느꼈던 작품들을 몇 개 공유해 볼까 합니다. 저는 보통 인생에 위로가 되는 시나 좀 절박하고 애절한 사랑시를 좋아하는 것 같아요. 그래서 제가 블로그에 올려놓은 시 몇 개를 천천히 하나하나 읽어보도록 하겠습니다. 첫 번째 시는 흔들리며 피는 꽃이라는 제목이고요. 도조환 작가님의 시입니다. 흔들리지 않고 피는 꽃이 어디 있으랴. 이 세상 그 어떤 아름다운 꽃들도 다 흔들리며 피었나니. 흔들리면서 줄기를 곧게 세웠나니. 흔들리지 않고 가는 사랑이 어디 있으랴. 젖지 않고 피는 꽃이 어디 있으랴. 이 세상 어떤 빛나는 꽃들도 다 젖으며 피었나니. 바람과 비에 젖으며 꽃잎 따뜻하게 피었나니. 젖지 않고 가는 삶이 어디 있으랴. 개인적으로 힘든 일이 있었던 날 우연히 발견했던 시여서 다른 분들께도 위로가 되었으면 하는 마음에 블로그에 올린 기억이 있는 시예요. 다음 시는 언제까지 그리워해야 그대가 나를 사랑합니까? 김현태 지음. 멀리 있어도 내 그리움이 새벽 물벼락처럼 그대를 몰고 옵니다. 밤에는 아름다운 꿈으로, 아침에는 창문을 열고 가슴을 열고 돌아다니는 햇살 같은 희망으로 그대를 몰고 옵니다. 얼만큼 걸어야 그대에게 닿을지. 그대여, 언제까지 그리워해야 그대가 나를 사랑합니까? 언제까지 그리워해야 그대가 나를 사랑합니까? 다음 읽어드릴 시는 시라기보다는 산문인데요. 산문 속에 있는 시가 굉장히 유명해서 나누고자 합니다. 작가님은 그 유명하신 이상 선생님이시고요. 제목은 이런 시입니다. 역사를 하느라고 땅을 파다가 커다란 돌을 하나 꺼집어 내어놓고 보니 도무지 어디선가 본 듯한 생각이 들게 모양이 생겼는데 목도들이 그것을 메고 나가더니 어디다 갖다 버리고 온 모양이길래 쫓아가 보니 위험하기 짝이 없는 큰 길가더라.
그날 밤에 한 소나기 하였으니 필시 그 돌이 깨끗하게 씻겼을 터인데 그 이튿날 가보니 변기로다 간데온데 없더라. 어떤 돌이 와서 그 돌을 엎어갔을까? 나는 참 이런 처량한 생각에서 아래와 같은 작문을 지었도다. 내가 그다지 사랑하던 그대여, 내 한평생 차마 그대를 잊을 수 없소이다. 내 차례에 모두 사랑인 줄은 알면서도 나 혼자는 꾸준히 생각하리다. 자, 그러면 내내 어여쁘소서. 어떤 돌이 내 얼굴을 물끄러미 쳐다보는 것만 같아서 이런 씨는 그만 찢어버리고 싶더라. 내가 그다지 사랑하던 그대여, 자, 그러면 내내 어여쁘소서. 짝사랑 이채지음. 너무 어여삐도 피지 마라. 아무렇지 않게 피어도 눈부신 내 모습 볼 수 없을지 몰라. 어디에서 피건 내 가까이에서만 피어라. 건너지도 못하고 오르지도 못할 곳이라면 다가갈 수 없는 내가 미워질지도 몰라. 그저 이렇게라도 바라볼 수 있다는 것이 나를 다 태워서라도 널 갖고 싶은 꿈일 뿐이다. 나를 다 태워서라도 갖고 싶은 꿈. 그런 꿈 한 번쯤은 인생에 꾸어보고 싶네요. 그렇죠? 예. 삶의 목표든 사랑이든. 다음 시는 동명으로 최근에 방영 끝낸 드라마가 있죠. 함부로 애틋하게. 정유희 지음. 나는 내가 비싸도 좋으니 거짓이 아니길 바란다. 나는 내가 싸구려라도 좋으니 가짜가 아니길 바란다. 만약 값비싼 거짓이거나 휘황찬란한 가짜라면 나는 네가 나를 끝까지 속일 수 있기를 바란다. 내 기꺼이 환하게 속아 넘어가주마. 함부로 애틋한 듯 속아 넘어가주마. 다음 시는 뭔가 가슴이 되게 위로받는 기분이 들어요. 내가 존재하기까지 지구를 걸었던 그 조상들의 마음이나 영혼 같은 게 내게 티끌이라도 남아있는 것 같은 느낌? 뭐 각서라고. 제목은 남기는 말씀 입니다. 김종혜 지음. 바람이 부는 것을 허락하였다고 꽃이 피는 것을 막지 않았다. 봄이 오는 것을 허락하였다고 봄이 가는 것 또한 막지 않았으니 다툴 일 하나 없다. 짐의 마음 가뿐하다. 잠시 머무는 땅, 사랑할 일 너무 많다. 천년 뒤 또 바람이 불고 꽃이 피거든 짐의 궁성에 사는 모든 이들 이같이 알아. 안개꽃 박효근 지음. 꽃이라면 안개꽃이고 싶다. 장미의 한복판에 부서지는 햇빛이기보다는 그 아름다움을 거두는 안개꽃이고 싶다.
나로 하여 내가 아름다울 수 있다면 내 몫의 축복 뒤에서 나는 안개처럼 쓰러지는 다만 너의 배경이어도 좋다. 마침내 너로 하여 나조차 향기로울 수 있다면 어쩌다 한 끈으로 묶여 시드는 목숨을 그렇게 너에게 조금은 빚지고 싶다. 나는 안개처럼 쓰러지는 다만 너의 배경이어도 좋다. 미안하다. 정호승 지우. 길이 끝나는 곳에 산이 있었다. 산이 끝나는 곳에 길이 있었다. 다시 길이 끝나는 곳에 산이 있었다. 산이 끝나는 곳에 네가 있었다. 무릎과 무릎 사이에 얼굴을 묶고 울고 있었다. 미안하다. 너를 사랑해서 미안하다. 수선아에게 정호승 지우. 울지 마라. 외로우니까 사람이다. 살아간다는 것은 외로움을 견디는 일이다. 공연이 오지 않을 전화를 기다리지 마라. 눈이 오면 눈길을 걷고 비가 오면 빗길을 걸어라. 갈대 숲에서 가슴 검은 도요새도 너를 보고 있다. 가끔은 하느님도 외로워서 눈물을 흘리신다. 새들이 나뭇가지에 앉아있는 것도 외로움 때문이고 내가 물가에 앉아있는 것도 외로움 때문이다. 산 그림자도 외로워서 하루에 한 번씩 마을로 내려온다. 종소리도 외로워서 울려 퍼진다. 다음 시는 제가 무척 좋아하는 시인데요. 영미 시예요. 그래서 일단은 원작을 먼저 들려드리고 그 다음에 그 번역본을 읽어드리도록 하겠습니다. 영문 제목은 He wishes for the clouds of heaven 이고요. 저자는 William Butler Yeats 입니다. Had I the heavens in bordered clouds, and wrought with golden and silver light, the blue and the dim and the dark clouds, or night and light and the half light, I would spread the cloths under your feet, but I, being poor, have only my dreams. I have spread my dreams under your feet. Tread softly, because you tread on my dreams. 하늘의 천 윌리엄 버틀러 예이츠 지음. 내게 금빛과 은빛으로 짠 하늘의 천이 있다면 어둠과 빛과 어스름으로 수놓은 파랗고 희뿌옇고 검은 천이 있다면 그 천을 그대 발밑에 깔아드리련만. 나는 가난하여 가진 것이 꿈뿐이라 내 꿈을 그대 발밑에 깔았습니다. 사뿐히 밟으소서 그대 밟는 것 내 꿈이오니. 마지막으로는 굉장히 유명한 이정하 시인의 낮은 곳으로 라는 시로 마무리 지으려고 합니다. 낮은 곳으로 이정하 지우. 낮은 곳에 있고 싶었다. 낮은 곳이라면 지상의 그 어디라도 좋다.
찰랑찰랑 물처럼 고여들 내 사랑으로 온몸을 받을 수만 있다면, 한 방울도 헛되이 새어나가지 않게 할 수 있다면, 그래, 내가 낮은 곳에 있겠다는 건 너를 위해 나를 온전히 비우겠다는 뜻이다. 나의 존재마저 너에게 흠뻑 주고 싶다는 뜻이다. 잠겨 죽어도 좋으니 너는 물처럼 내게 밀려오라. 고요한 밤에 평온한 잠 주무시길 바라면서 이번 영상 마치도록 하겠습니다. 다들 안녕히 주무시길 바라요. 성신경향 노창 잘자요.